দাঁড়াও ঠেরা। শাশুড়ি মা, আজ দেখো, আজ বাংলাদেশি ইলিশ তো আনি পারি নাই গো। আজ এই আমার ইন্ডিয়ান ইলিশটা আনছি, আর দেখো, দেখো। আনিছেন তো একটা কানি নিয়ে থেকে ছোট মাছ। আরো কসান উঠে ইলিশ, উঠা ইলিশ না পুঁটি মাছ? তোর মা হইলে গুজুরি রাঁধিস নে নাই রে? আর কি নড়া সাইডে গুজুরি আর এড়িয়ে সিদ্ধ করিস নে, ভালো করে চা জান। বাপের বাড়িতে এবার মোক নিগাছি, ঠিক আছে? আর তোর ওই ডাহিনী মাওটা যদি এবার ওই সকালে এখন অপমান করে না, তাহলে কিন্তু এবার শ্বশুর বাড়ি বলি না, ওই ছাড়ি কথা কম না। এবার এখন নাগে দিন, নাগে দিন। খবরদার, মোর মার নামে কিছু কোস। তোর মাটা কি ভাল? তোর মাটা তো দাঁত খেসির শঙ্খনি, দেখছিলে ইচ্ছা করে না। আর তোর মাটা করে খুবই ভাল। হ্যাঁ, জামাইটা যদি খালি শ্বশুর বাড়ি গিয়েছে, ও জামাই কি আনিছেন, কি আনিছেন, কি আনিছেন, খালি ওই লাগছে নজর। তোর মাটা তো একটা লোভী। ও হুসে, তোর মুখখানায় সার, মুখখানা হলো নুটি তো খেয়ে ধেধেরে এনে যায়। নিগাবে ধেধেরেয়া। হ্যাঁ, এই মুখখানা তেনে তো তোকে আনিয়ে করি খোয়াছ। তোর কোন ভাতারে আনি তো করি খোয়াছে? খালি মুখখানা খালি খুব পটর পটর করছি দেখালি। হুসে, হুসে, তোর না মুই মধ্যে আছে ঝগড়া না কর। মুই ওই ভাজর কাটানি যাস না, কুরুক্ষেত্রের যুদ্ধ চলছে, কায় জানে। চল। হুসে, মুইও তোর নগদ ঝগড়া না কর, চল। না, বাড়িটা বলে আসিনি। হ্যাঁ, যদি তোর মা এবার মনত করাইবার তেড়ি বেড়ি করিস না, তোর মা কিন্তু এবার আমি ছাড়ি কথা কয়া দিম না। কয়া this, ওরে দিম, ওরে। তুইও বেশি তেড়ি বেড়ি করিস না, নাহলে তালটা পায়া যাবো। না, হবে, হবে, আজি এখান তো অল্প আগে। ও মা, মা গো, মুই আইচ্ছু। কখন, ঠিক আছে তুই? ও মা, শাশুড়ি মা, বাড়িত আছে না নাই? দাঁড়াও ঠেরা। কেনে মা, তোর জামাই না এই যে ভাজর কাটানি খাবার আসেনি? এই দেখ, দেখিস তোর মা আমাকে আস্তে আস্তে শুরু হয়ে গেল। খালি কি মুখ আসেনি মনে হয় না তোর মা এই তোর বাপের বাড়ি। তোমরা যে মোর বাড়ি আইচ্ছেন, মোর অ্যাপয়েন্টমেন্ট লেটার খান নিয়া আইচ্ছেন, হ্যাঁ? তোমরা কি মোর বাড়িটা বিডিও অফিস না অঞ্চল পাইছেন যে যেলাই খুশি সেলাই আসিবেন? শ্বশুর বাড়ি আসলে কি আর ওই শাশুড়ি কারো ওই অ্যাপয়েন্টমেন্ট লেটার দিবার নাকি? শ্বশুর বাড়ি না ওই অফিস? হুসে, হুসে, মোর মা না বেশি তর্ক করিস না। তুই তো ওই মরে গেলে মুখখান দেখিব। তুই মোর মাইয়া না কার মাইয়া তে কায় জান। এত দূর থেকে আসিল, কিসের বসিত দিব? আসতে গেলে ঝগড়া শুরু করে দিল। মামা, আইসো, বাড়ি আইসো, বইসো, বইসো। তুই চুপ করি না। এত যদি বেটি জাঙালর উপর দরদ উথলি পড়েছে, হ্যাঁ? তুই আনতে খুয়া। দেখছিনি? এই দেখ, কোনটা জামাই যাওয়া এই শ্বশুর বাড়ি আসি এই মতন কিতিত পড়ছে। মুই কেনে ভাদর কাটানি খাবার আসুন রে, তোর বুদ্ধি ধরিয়া রে, মুই না খাও, মুই গেনু। তোর বাপ এক মতন, তোর মাও এক মতন, মুই গেনু। দাঁড়া, দাঁড়া, দাঁড়াও, যাবেন না, খবরদার যাবেন না, ওঠেই না, দাঁড়াও। ভাদর কাটানি তো আইচ্ছেন, কি আনিছেন? দেখাও কোনে। ওই এদিক শুন, শুন, মাছটা দেখা, মাছটা দেখা। আচ্ছা, শাশুড়ি মা, আজ দেখো, আজ এই বাংলাদেশি ইলিশ তো আনি পারি নাই গো। আজ এই আমার ইন্ডিয়ান ইলিশটা আনছি, আচ্ছা দেখো, দেখো, সাইজটা সেই। আনিছেন তো একটা কানি নিয়ে থেকে ছোট মাছ। আরো কসান উঠে ইলিশ, উঠা ইলিশ না পুঁটি মাছ? হ্যাঁ, পুঁটি মাছ তাই না? হে শাশুড়ি মা, এটা পুঁটি মাছ নহয় তো, পুঁটি মাছের মতন দেখিতে। এটা আমার ইন্ডিয়ান ইলিশটা বাড়ি, আর দেখো তুই কেমন গিলেস মারছে। শুনো, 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 শুনো। এই যে নাও, তোমার ইন্ডিয়ার ইলিশ আর আমার ভারতের গুজুর দিয়া মুড়ি মাখিয়া খাও। আরে, দেখছি, তোর মা হইলে গুজুরি রাঁধিস নে নাই রে? আর কি নড়া সাইডে গুজুরি আর এড়িয়ে সিদ্ধ করিস নে, ভালো করে চা জান। ইলে দিছে খাবার না রে ভগবান, কাই শ্বশুর বাড়ি এসে ইলা করা খাইছে। ইলা যে পাইছে ইলাই বড় কথা। নয় না তোরা কি হয় হোক অঙ্কুরি খা, পেটত গুলো আপনে হজম হবে। শালা, এটা এখানে ভুকে এখানে কানা পড়ে গেছে রে ভগবান, শালা কি ডাইনি কাটা শাস্তি দিবি, তোর ব্যবস্থা না করে দিবি ভগবান। ওই, তোর মা কোন আছে তোর মুড়ি আনে, মোর পেটে আরো ভুক লাগাইছে। কেন তুই কবার আছিস তোর মুখ নেই? কি মন মাইয়া রে? একো দেশের গালি, একো দেশের বুলি। মুড়ি আনি তো শাশুড়ি মা, ট্যাঙ্কি মোর খালি। কি করে তোমার? তোমার মুড়ি নাকি ভেতরে মুড়ি নাকি, হ্যাঁ? তোমার মুড়ি নাকি মুড়ি খাবেন, ভেতরে মুড়ি খাবেন? শালা, এমন শালা খালি ডাইনি শঙ্কনি শাশুড়ি রে। হ্যাঁ, যেমন কথা ভাতারও, ভাতারও করে আও করে শালা। শাশুড়ি না আর কিছু রে, বাল, আঙ্কেল ভালো রে। ওই, মুই বাড়ি গেলু, তুই এরকম ভাদর কাটানি রান্নার কথা মুই না খাও, তুই যাবো, তুই চল। তুই না যাও, যা তুই।